자넨 부하들에게 거짓말을 해. 자네를 믿고 싸운 용병들을 배신했네. 대체 왜 그러나? 자네에겐 오직 복수만이 중요한가? 이해하십시오, 무라딘. 당신은 말가니스가 무슨 짓을 했는지 모릅니다. 어둠의 군주가 네가 올 거라 했다. 네 여정은 여기에서 끝난다, 꼬마야. 세계의 지붕 아래 얼어붙는 추위 속에 갇힌 채 오직 죽음만이 너의 파멸을 노래할 것이다. 이거 좋지 않은데 완전히 포위되었잖아. 아직 기회가 있습니다. 서리안을 찾는 걸 도와주십시오. 그 검이 그렇게 강력하다면 전세를 뒤바꿀 수 있습니다. 왠지 느낌이 좋지 않네. 하지만 끝까지 함께 하겠다고 약속했으니. 보관, 기지 방어는 자네에게 맡기겠다. 어서 가시죠. 모든 이들을 돕겠다. 좋은 생각이다. 물론이지. 좋은 생각이다. 어서 갑세. 빛이 곧 나의 힘이다. 명예를 위하여. 좋은 생각이다. 그렇게 하겠다. 아군 병력이 공격받고 무슨 있습니다. 일이십니까? 필요한 게 있습니까? 좋은 생각이다. 무슨 일인가? 빛이 곧 나의 힘이다. 난 준비됐네. 정의는 이루어지리라. 아군 병력이 그렇게 하겠다. 공격받고 있습니다. 아군 마을이 공격받고 물론이지. 있습니다. 무엇을 도와드릴까요? 명을 내려주십시오. 연구 완료했습니다. 그렇게 하겠다. 물론이지. 어서 갑세. 정의는 이루어지리라. 난 준비됐네. 명예를 위하여. 아군 병력이 공격받고 있습니다. 물론이지. 무엇을 도와드릴까요? 준비됐습니다. 이 땅을 정화하러 왔노라. 무슨 일이십니까? 준비됐습니다. 어디가 아프십니까? 영광입니다. 도움이 필요하십니까? 괜찮은 작전이어야 할 거예요. 네? 뭐가 연구 필요한가? 완료. 예, 나으리. 그렇게 하겠다. 물론이지. 어서 갑세. 해보세는. 모든 이들을 돕겠다. 그렇게 하겠다. 내 분노를 연구 느껴. 완료. 빛이 곧 무슨 나의 일인가? 힘이다. 명예를 위하여. 좋은 생각이다. 연구 완료. 물론이지. 무엇을 좋은 도와드릴까요? 생각. 진정하세요. 무슨 일이십니까? 로데론을 위하여. 나무가 더 필요합니다. 나무가 더 필요합니다. 명예를 위하여. 그렇게 하겠다. 명예를 위하여. 그렇게 하겠다. 난 준비됐네. 박치 나가신다.
명예를 위하여. 물론이지. 좋은 생각이다. 필멸자여 돌아가라. 이 저주받은 석실에서 널 기다리는 건 죽음과 어둠뿐이다. 우리가 겪어야 했던 고통보다 더 끔찍한 건 없을 것이다. 마음대로 생각해라, 꼬마야. 여길 통과할 순 없다. 물론이지. 무슨 일인가? 만화가 부족합니다. 그렇게 하겠다. 어서 갑세. 뭘 해볼까? 좋은 생각이다. 물론이지. 돌아가라. 너무 늦기 전에. 아직도 검을 보호하려 하는 건가? 아니, 검으로부터 널 보호하려는 거다. 좋은 생각이다. 명예를 위하여. 보십시오, 무라딘. 우리의 구원, 서리한입니다. 기다리게. 재단에 뭔가 새겨져 있군. 이건 경고일세. 이 검을 드는 자는 무한한 힘을 얻게 될 것이다. 그러나 검이 육신을 베듯이 이 힘은 영혼의 상처를 남기리라. 아, 왜 몰랐을까? 이 검은 저주받았네. 어서 여기서 나가세. 왕국을 지킬 수 있다면 저주 따윈 상관없습니다. 그냥 놔두게 아사스. 이번 일은 있고 부하들과 돌아가게. 부하들이 무엇이길래요? 그 무엇도 내 복수를 막을 수는 없습니다. 오랜 친구인 당신조차도요. 이곳을 떠도는 영혼들이요, 내 백성들을 구할 수만 있다면 나는 그 어떤 대가도, 그 어떤 희생도 치르겠다. 아서스 왕자님, 무라딘님은 어디 계십니까? 더는 버틸 수 없습니다. 무라딘은 죽었다. 그렇지만 두려워 마라. 서리안의 힘 앞에선 그 무엇도 저항할 수 없으니. 빛과 함께하리라. 무엇을 도와드릴까요? 정의는 이루어지리라. 좋은 생각이다. 무슨 일이십니까? 위험한 상황인가? 명예를 위하여. 좋은 생각이다. 물론이지. 모든 이들을 돕겠다. 그렇게 하겠다. 정의는 이루어지리라. 무엇을 도와드릴까요? 빛과 함께하리라. 빛이 곧 나의 힘이다. 무슨 일이십니까, 전하? 물론이지. 빛과 함께하리라. 빛이 곧 나의 힘이다. 빛과 함께하리라. 무슨 일이십니까? 무엇을 도와드릴까요? 모든 이들을 돕겠다. 빛이 곧 나의 힘이다.
정의는 준비됐습니다. 이루어지리라. 서로 도와야죠. 나만 믿으라고. 아, 당신이군. 무엇을 도와드릴까요? 어떻게 할까요? 최선을 위험한 다하겠습니다. 상황인가? 네, 전하. 명예를 위하여 빛과 함께하리라. 모든 이들을 돕겠다. 빛과 뭐든 함께하리라. 시켜만 달라고. 위험한 무슨 상황인가? 일이십니까, 전하? 모든 이들을 돕겠다. 전하? 무슨 일이십니까, 정의는 전하? 이루어지리라. 물론이지. 무슨 일이십니까? 빛이 곧 나의 힘이다. 무슨 일이죠? 위험한 상황인가? 좋은 생각이다. 예, 나으리. 그렇게 합죠. 무엇을 나만 도와드릴까요? 믿으라고. 응? 드워프 빛과 함께하리라. 대령이요. 명예를 위하여 연구 완료. 빛이 곧 나의 힘이다. 빛과 함께하리라. 네, 전하. 모든 이들을 돕겠다. 나무가 더 필요합니다. 위험한 상황이다. 그렇게 하겠다. 정의는 이루어지리라. 연구 완료. 모든 이들을 돕겠다. 물론이지. 빛이 곧 나의 힘이다. 좋은 생각이다. 천박한 것. 명예를 위하여. 작업 완료. 위험한 상황인가? 네. 그러죠. 정의는 이루어지리라. 좋은 생각이다. 명예를 위하여. 물론이지. 명예를 위하여. 물론이지. 좋은 생각이다. 명예를 위하여. 좋은 생각이다. 위험한 상황인가? 명예를 위하여. 연구 완료. 연구 완료. 빛과 함께하리라. 좋은 생각이다. 그렇게 하겠다. 준비됐습니다. 나만 믿으라고. 위험한 상황인가? 전하. 빛이 곧 나의 힘이다. 좋은 생각이다. 아군 마을이 공격받고 무슨 있습니다. 일이십니까? 로데론을 위하여 모든 이들을 돕겠다. 빛과 함께하리라. 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 위험한 상황인가? 나의 아버지 국왕 폐하를 위하여. 그렇게 하겠다. 예, 나으리. 모든 이들을 돕겠다. 빛과 함께하리라. 모든 이들을 돕겠다. 정의는 이루어지리라. 구원받지 못하리라. 빛과 함께하리라. 모든 이들을 돕겠다. 위험한 상황인가? 빛과 함께하리라. 나의 아버지 국왕 폐하를 위하여. 네, 전하. 정의는 이루어지리라. 물론이지.
천박하냐. 빛과 함께하리. 명예를 위하여. 빛이 곧 나의 힘. 구원받지 못하리라. 연구 완료. 빛과 함께하리라. 좋은 생각이다. 명을 내려주십시오. 네. 빛이 곧 나의 힘이다. 정의는 이루어지리라. 위험한 상황인가? 정의는 이루어지리라. 그렇게 하겠다. 빛이 곧 나의 힘이다. 빛과 함께하리라. 정의는 이루어지리라. 위험한 상황인가? 정의는 이루어지리라. 내 분노를 느껴라. 위험한 상황인가? 모든 이들을 돕겠다. 빛이 곧 나의 힘이다. 정의는 이루어지리라. 정의가 도래했노라. 위험한 상황이다. 모든 이들을 돕겠다. 빛이 곧 나의 힘이다. 물론이지. 정의는 이루어지리라. 로데론을 위하여. 받아라. 폐하께 충성을. 물론입니다. 위험한 상황인가? 빛이 곧 나의 힘이다. 명예를 위하여. 그렇게 하겠다. 물론이지. 내 분노를 느껴라. 위험한 상황인가? 빛과 함께하리라. 빛이 곧 나의 힘이다. 만화가 부족합니다. 만화가 부족합니다. 만화가 부족합니다. 정의는 만화가 이루어지리라. 부족합니다. 좋은 생각이다. 정의가 도래했노라. 빛과 함께하리라. 위험한 상황인가? 명예를 위하여. 더 빛과 일하라고요? 함께하리라. 위험한 상황인가? 정의는 이루어지리라. 빛과 함께하리라. 모든 이들을 돕겠다. 정의는 이루어지리라. 무슨 일이십니까, 전? 전하, 위험한 상황인가? 빛이 곧 나의 힘이다. 모든 이들을 돕겠다. 위험한 상황인가? 그렇게 하겠다. 물론이지. 모든 이들을 돕겠다. 위험한 상황인가? 명을 정의는 내려주십시오. 이루어지리라. 위험한 상황인가? 좋은 생각이다. 그래, 넌 동료의 목숨을 서리한과 맞바꾸었구나. 어둠의 군주가 말했던 대로야. 넌 내가 생각했던 것보다는 강하구나. 쓸데없는 소리 마라, 말가니스. 난 이제 서리안의 목소리만 듣는다. 어둠의 군주의 목소리가 들리더냐? 그는 네 검을 통해 속삭이고 있다. 그 목소리가 뭐라고 하지? 망자를 다스리는 어둠의 군주가 뭐라고 말하느냐? 복수를 이룰 시간이 왔다고 하는구나. 뭐라고? 설마 그런 말을? 모든
모두 끝났다. 내 아들아, 전 백성을 위해 희생하지 않으셔도 됩니다. 저는 왕관의 무게를 짊어지지 않으셔도 됩니다. 제가 모두 처리할 테니. 왜 이러느냐? 대체 무슨 짓이냐, 아들아? 왕위를 계승하는 중입니다, 아버지. 이 왕국은 무너질 것이다. 그리고 잿더미 속에서 새로운 질서가 생겨 이 세계의 근간을 흔들어 놓을 것이다.